ปี้น้องศรัทธา ตายกตายิกา จุผู้นายคน ตี้เปิดเครื่องฮับฟังอยู่ยังบ้านยังจอง วันนี้ปะกั๋นวันศุกร์ตี้ 26 มิถุนายน เป๋นศุกร์สุดท้ายของเดือนมิถุนายนแล้ว เหลือแถมบ่กี่วัน ก็จะเสี้ยงเดือนตี้ 6 ซึ่งเป๋นเดือนมิถุนายน แหม 4 วัน เฮาจะเดินทางมาเถิงเดือนตี้ 6 ของปี๋พุทธศักราช 2569 แล้ว ศรัทธาต้านตังหลาย วันเวลาก็ขับเคลื่อนหมุนเวียนไปต๋ามธรรมชาติของวันเวลา แต่ว่าศรัทธาต้านตังหลายนั้น ก็จะต้องใจ๊จีวิตในแต่ละวัน ต๋ามวิบาก ต๋ามกรรมของแต่ละคนว่า ได้สร้างมาเจื้อใด แล้วก็จะเป๋นไปเจื้อใด ความเป๋นอยู่ของเฮาต้านตังหลายตึงวันนี้ มันก็สืบเนื่องมาจากสิ่งตี้เฮาทำไว้ในสมัยก่อน มันจึงมาหื้อผลในจาตินี้ ในสมัยนี้ ก็ได้เอาธรรมจะต๋าปี๋เกิด ตั้งแต่เตมิยะ เวสสันตระ สุทธนู เนมิราช สมภมิตร ปุริตัส สุทน จ๊างสตัน มโหสถ สีธาตุ กุศลาช แล้วก็วันนี้เป๋นธรรมปี๋ไก๊ ปี๋หมู ปี๋กุน ซึ่งเป๋นปี๋สุดท้ายของปี๋นักษัตริย์ตี้เฮาต้านตังหลายเกิด ในส่วนแต่ละผูก แต่ละผูก ตั้งแต่เตมิยะเป๋นต้นมานั้น ต้านตังหลายก็ฟังว่าเรื่องราวเป๋นจาใด และนำไปพิจารณาประยุกต์ใจ๊กับจีวิตประจ๋ำวันของใผของมัน เวลาต่อจากนี้ไปจะได้เอาธรรมในเรื่องสุตตสม ซึ่งเป๋นธรรมจะต๋าปี๋เกิด ปี๋สุดท้ายคือปี๋ไก๊ เรื่องราวในเนื้อหาสาระของพระธรรมเตสนาผูกนี้ มันจะเป๋นไปแนวใน แนวใด มันเป๋นไปอย่างใด ก็ต้านตังหลายลองตั้งอกตั้งใจ๋ แล้วก็สดับพระธรรมเตสนาผูกนี้ต๋ามสมควรแก่เวลาสืบไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อามันตายิทธาราจานันติติ อิตัง สัทธา เจตวันเน วิหะรันโต เนกขัมมาปาระมิง อารัมภะกะเถสิ สาธะโว ดูกราสัปปุริสะตังหลาย เอกัสสะมิง สะมะเย ในกาละสมัยยะคาบนึ่ง พระพุทธเจ้า ก็สถิตอยู่สำราญในป่าเจตวันนะอารามแห่งนายอนาถบิณฑิกัสสะมหาเศรษฐี เอกะทิวะสัง ยังมีในวันนึ่ง ภิกขุ ตังหลาย มาพร้อมกั๋นอยู่ในโรงธรรมสภา ศาลาก็เจียรจ๋าเซิ่งกั๋นไปมา พระพุทธเจ้า หนีออกบวชเปื้อใค่โผดสัตว์โลกตังมวลก็มีแล ในกาละยามนั้นพระพุทธเจ้า อยู่ในคันธกุฎี ก็ได้ยินกำอันภิกขุตังหลายมาเจียรจ๋า ด้วยญาณวิถีก็เสด็จลงมา สู่โรงธรรมแล้วก็ถามเซิ่งภิกขุตังหลายว่า ภิกขเว ดูกราภิกขุตังหลาย ต้านมาเจียรจ๋าเซิ่งกำอันใดนั้นจา ยามนั้นเจ้าภิกขุต๋นฉลาดก็จึงยกมือไหว้ว่า ภันเต ข้าแด่พระพุทธเจ้า ผู้ข้าตังหลายมาเจียรจ๋าเถิงกำว่าสันนี้ก็มีแล เมื่อนั้นพระพุทธเจ้าก็กล่าวว่า ภิกขเว ดูกราภิกขุตังหลาย กำอันต้านตังหลาย มาเจียรจ๋ากั๋นนั้นก็ควรอัศจรรย์ใจ๋แต๊แล หากบ่เถิงปริโยสานนะ ปุพเพปิ อตีเต กาเล ในกาละเมื่อก่อนกูพระตถาคตะสร้างโพธิสมภารนะ เปื้อใค่โผดฝูงสัตว์ก็มีแล พระพุทธเจ้ากล่าวเต้านั้นแล้วก็ตะลงตุมหิอยู่บ่ปากก็มีแล เมื่อนั้นเจ้าภิกขุต๋นฉลาดโดยโวหารจึงไหว้สาขอเอายังอดีตก๋านจาตกะปางก่อนก็มีแล พระพุทธเจ้าจึงเตสนาว่า ภิกขเว ดูกราภิกขุตังหลาย ในกาละอันล่วงป๊นไปนั้น ก็ยังมีเมืองอันนึ่งจื้อว่าสุทัสสาปุรี หากสมฤทธีอานุภาพมากนัก ส่วนพญาต๋นอยู่เสวยเมืองพรหมทัตราชา ส่วนว่านางเตวีมีจื้อว่านางวิมาลาโพธิสัตโต ยามนั้นหนอโพธิสัตว์เจ้าก็จุติลงมาเกิดในกัพพะแห่งนางวิมาลาเตวี ครบ 10 เดือนไขว้มาเถิง นางวิมาลาเตวีก็ประสูติได้ยังลูกอ่อนมีผิวพรรณวรรณะอันงาม ญาติกาต่างก็จมจื้นยินดีกับลูกเต้า จึงใส่จื้อเจ้ากุมารว่าสุตตโสม และนากุมารน้อยก็ฮู้ยังกองบาปกองบุญและกองอันเป๋นโต้ษเป๋นประโยชนะ กันว่าอายุจ๋ำเริญ ขึ้นใหญ่มาอายุได้ 12 ปี๋ ก็อำลาปิต๋าเป๋นเจ้าไปเฮียนศาสตรศิลป์กับอาจ๋ารย์ปาโมกขะ อันกันว่าเฮียนจบแล้วก็อำลาคืนมาสู่เมืองแห่งต๋นนะ พญาต๋นเป๋นป้อ ก็จึงมาหายังนางจันตะเตวีผู้ฉลาด หื้ออภิเษกกับลูกเต้าสุตตะโสม ก็หื้ออยู่เสวยเมืองสุทัสสาปุรี เต้าสุตตะโสมก็อยู่เสวยเมืองต๋ามกองธรรม 10 ประก๋าน อยู่มาบ่ปอนานเต้าใด นางจันตะเตวีก็ผาสูติได้ปุตตา จื้อว่าโสภณี อยู่บ่นานแถมเล่านางเตวี ก็ผาสูติลูกแถมคนนึ่ง จื้อว่าเจ้าโสมทัตกุมารก็มีแล ตะโต ถัดแต่นั้นไปปายหน้า พญาสุตตะโสมก็พิจารณาต่ออนิจจก๋านหันโต้ษในสงสาร เต้าบ่อาลัยยังราชสมบัติสักอัน ก็มีใจ๋เบื่อหน่ายอิ่มก้ายในวัฏสงสาร จึงมีองค์ก๋านหื้อหามายังต๋าจ้างตัดผม กาว่ากั๋นมึงหันผมหัวกูหงอกแล้ว มึงจุ่งบอกแก่เต้าพ่องเต๊อะ ยามเมื่อจ้างมาตัดผม พญาสุตตะโสมอยู่หั้น มันก็หันผมเส้นนึ่งแห่งพญาหงอกขาว มันจึงไหว้บอกหื้อฮู้จุประก๋าน พญาก็จึงหื้อเอาแหนบคำมากีบออกมาหื้อหันก่อนเต๊อะ กั๋นว่าเจ้า ได้หันยังผมบนหัวแห่งต๋นหงอกแล้ว ก็คะนิงลอดเถิงอนิจจก๋านแห่งสงสารว่าบ่มั่นบ่เตี้ยง ฮู้ความเหี่ยงฉิบหาย ฮู้ต๋าย ฮู้เกิด บ่เป๋นตี้ผาเสริฐสักอัน พญาสุตตะโสมก็พิจารณาหันโต้ษในสงสารหลายประก๋านต่างๆ ว่ากูนี้หากเถิงจราแก่แล้ว และว่าอั้นนะ บ่ควรจักนั่งแต้นแก้วอยู่เสวยเมือง ยิ่งเข้าไปจ๋ากับด้วยนางเตวีแห่งต๋นว่า ดูกรา นางเตวีเหย กูปี้นี่ก็เฒ่าแก่จรามากนัก ก็ยิ่งขอ กับเจ้าว่าจักสั่งอำลานางไปบวชเป๋นฤๅษีก่อนเต๊อะ นางอย่าได้โศกเศร้า จุ่งอยู่กับลูกเต้าและราชปิตามารดา นางจันตะเตวีก็มีน้ำต๋าไหลอาบหน้า ก็จึงฮ้องไห้เววาไปมา กล่าวห้ามถ้วนสองตี๋สามตี๋ ส่วนพญาสุตตะโสมก็จึงเล้าโลมนางเตวีว่า ดูกรานางเตวีผู้ทรงรูปตี้ดีสะอาด นางจุ่งอยู่บนผาสาทกับลูกหล้าตังสอง ส่วนกูนี้จักเข้าป่าไม้หิมพานต์ก่อนแล นางจันตะเตวีได้ยินอาชญาหลวง ตี๋อกทะดวงนาดังอกจักแตก น้ำต๋าแผกปางลง เมื่อเจ้าราชปุตโตนปี้หันแม่ฮ้องไห้ ก็จึ่งเข้าไปถามว่า ข้าแด่แม่เตวีเป๋นเจ้า แม่ออกไท้ร่ำไห้โดยเหตุก๋ารณ์เยื่องใดจา เมื่อนั้นพระนางพญาต๋นแม่จึงกล่าวแก้ต๋ามมีว่า ดูราโสภานีลูกฮักแม่ บัดนี้ป้อแห่งเจ้าจักหนีไปบวช ว่าจักละเฮาตังสามคนฮู้อยู่ในเมืองว่าอั้น เจ้าโสภานีได้ยินแม่เตวีกล่าวแล้วก็รีบเร็วปานนา ไปไหว้สาร้องไห้ต่อเจียรจาว่า ข้าแด่ป้อพญาเป๋นเจ้า ดังลือป้อเป๋นเจ้าบ่อยู่เสวยเมือง ป้อบ่อินดูลูกเต้าและแม่เตวีและลือ ในเมื่อเจ้าโสภานีกุมารร้องไห้ต่อป้อพญาดังอั้นนา เบื้องบั้นเจ้าสุโสมทัตกุมารผู้น้องหันแม่และปี้อายร้องไห้ ก็จึงละเครื่องเล่นเข้าไปหา ว่าข้าแด่แม่เตวีเป๋นเจ้าร้องไห้โดยเหตุสันใดจา นางเตวีต๋นแม่จึงบอกกล่าวเล่าอาก๋ารอันป้อต๋น จะไปบวชจุปก๋าน เจ้ากุมารได้ยินกำอันนี้จึงกล่าวแก่ป้อพญาแห่งต๋นว่า ข้าแด่ป้อพญาเป๋นเจ้า ยังฮักลูกเต้าตังสอง จักสละเมืองไปบวชนาคา ลูกโสดขอห้ามป้อพญา กั๋นเจ้ากล่าวแล้วก็ขึ้นนั่งเหนือตักป้อแก้วแล้วก็กอดคอ ไว้มั่นกุงบ่สัวบ่วาง พร่ำว่าข้าแด่ป้อพญาเป๋นเจ้า ในเมื่อข้าแม่ข้าไท้ปันเววากับพระเศรษฐาต๋นปี้หื้อหอดหิวก๋าย ดังลือป้อบ่ผานีอันจาโปธิสัตว์โต เมื่อนั้นพญาสุตตะโสมจึงคะนิงในใจ๋ว่า กุมารผู้นี้มาเป๋นมารหน่วงเหนี่ยว เป๋นดั่งบ่วงก้องผูกคอกู กูนี่ก็อินดูใจ๊น้อย เจ้าจึงเรียกแม่นมเข้ามาใก้ว่า มึงจุ่งเอาแหวนตำมะลงนี่แขวนคอ เจ้าสุตตะโสมทัตกุมาร อย่าหื้อลูกกูควรอ่อนนึ่งตะลา ส่วนเจ้ากุมารน้อยบ่มีใจ๋ฮักตำมะลงสักหน้อย เต้าเกาะกอดคอปิต๋าบ่ห่างหั้นแล มหาสัตว์เจ้า จึงออกอุบายหื้อลูกต๋นไปแอ่วเล่น ว่าเฮาจักไปดูเครื่องเล่นนานาเต๊อะ เมื่อนั้นโสมทัตกุมารมีใจ๋จื้นบาน จึงวางคอป้อพระเป๋นเจ้า ไปกับแม่นมก็มีแลตะตา ในกาละยามนั้นนางกัญญา 60,000 ได้ยินว่าพญาสุตตะโสมจักหนีไปบวช เขาก็แก๊นกั้งมาร่ำร้องไห้ปูนเวทนา ส่วนพญาสุตตะโสมหันเขามาแวดล้อมร่ำไห้ หัวใจ๋แห่งเจ้าก็ไหวหวั่นไปมา เหมือนดั่งใบไม้อันลมมาปั๊ดมาต้องนั้นแล เจ้าจึงโลมเล้านางตังหลายว่า ขอหื้อสูเจ้าตังหลายอยู่ดีมีสุข เฮานี่ก็หน่ายสงสารหันหนตางไปสู่เมืองฟ้า จึงจักหนีออกไปบวชอยู่ในป่าไม้จะแล ส่วนว่านางกัญญา 60,000 นั้น ฮ้องเขาก็มโนมนาไปไหว้พญา พระราชมารดาบอกอาก๋านต๋ามมีจุประก๋าน ยามนั้นนางจันตะเตวีต๋นแม่ก็จึ่งไปห้ามพญาสุตตโสมต๋นเป๋นลูก ว่าขอลูกแก้วแก่นไท้อย่าได้ไป จุ่งอยู่จ๋ำเริญศรีเป๋นพญาเสวยเมือง กูแม่ก็มาวิงวอนขออยู่จะใจ๋ ดังฤๅจักละตู๋ข้าหนี ดังฤๅจักละตู๋ข้าหนีไปไก๋ ดังฤๅบ่อาลัยป้อแม่เจ้า ดังฤๅบ่อาลัยนางหน่อเนาเตวี ดังฤๅบ่อาลัยลูกฮักตังสององค์ ดังฤๅจักไปอยู่ป่าไม้โดยต๋นเองเดียว บัดนี้กูแม่ก็มาจะลาแก่เฒ่าโรยแรง นางพญาต๋นเป๋นแม่ ก็มาร่ำไห้แผ่ไปมา บ่อาจจักตำลงต๋นอยู่ได้ ก็สยุกเต๊าต๋ายไป เพราะอาลัยลูกเต้าจักหนีไปบวช กั๋นว่านางได้สติคืนมาแล้วเล่า นางเต๊าก็กล่าวคาถาว่า ดูราลูกฮักแก้ว แม่ห้ามแล้วว่าจักไป ขอจุ่งอาลัยในป้อแม่ตังสองเฒ่า อย่าได้แอ่วไปแดดลา ในกาละยามนั้น พญาพรหมทัตต๋นเป๋นป้อ จึ่งออกมากล่าวห้ามพญาสุตตโสมลูกเต้า ว่าดูราเจ้าสายใจ๋เหย เจ้าป้อกูนี้ก็ยินมาเคืองโศกเศร้า อันเจ้าจักออกบวชเป๋นจี จักหนีละปิต๋ามารดา ละตังลูกเต้าและเมียแป๋ง ละตังเสนาโยธามากหลาย ละตังนางนาฏสนมกัญญา ส่วนต๋นป้อนี้นา ก็มาจะลาเฒ่าแก่เปียธิแผ่ผับต๋น บ่อาจจักฮักษาปนใผได้ เต้ามีแต่ลูกไท้ต๋นเดียว ขอเจ้าเกี่ยวจุ่งฟังกำป้อเต๊อะ ตังสุตั๋วมหาสัตว์เจ้าได้ยินกำป้อมากล่าวห้ามเจียรจา จึ่งไหว้พระปิต๋าต๋นป้อว่า ข้าแด่ป้อพญาเป๋นเจ้า บ่ใจ้ว่าข้าลูกเต้าบ่ฮักพระปิต๋าและมารดาเมียแป๋งลูกเต้า ข้านี้ฮักผู้ฝูงไพร่ฟ้าเสนาจุคนคน ข้านี้หันโต้ษในสงสาร มีใจ๋อิ่มหน่าย จักขออำลาไปบวชสร้างผนวชเป๋นจีก่อนแล แล้วพญาสุตตโสมก็สั่งอำลาเสนาอามาตย์ว่า หื้อสูเจ้าจุ่งอยู่ฮักษาเมืองในและนอก ผมกูก็หงอกแล้วเถิงวัยยาก๋านแก่เฒ่า จักไปบวชเป๋นจีก่อนแล ดูกราเปื้อนจาวเฮาตังหลายเหย อันมวลมากเงินคำหมื่นและแสน แม่นจักยกยื่นยอถวาย ว่ามึงอย่ารีบต๋ายและรีบเฒ่า ก็จุ่งยืนยาวเตี้ยงเต๊าตี้ข้า ส่วนว่าจะลาทำตั๋วก้าหยาบ อันเครื่องคาบติ๊กปอง ใผบ่อาจปองลมแป๊ เตี้ยงจักต๋ายแต๊บ่สงสัย อันว่าหนตางสองเส้น ใผบ่อาจเว้นหนีไก๋ ญิงจายใดก็ตำบาป ก็ยิ่งได้ไปตางร้ายราชอเวจี คนใดได้ดีบุญกว้าง บำเพ็งสร้างกุศลกรรม จ๋ำศีลฟังธรรมวิเศษ อันพระหากเตสน์กฎหมาย คนหญิงจายผู้ใดจ๋ำศีลห้า ก็จักได้เกิดในจั๊นฟ้าหกสวรรค์ตางสองเส้น อันนั้นคือบุญกับบาป ผิวไว้ราบเปียงงาม ควรดีไปต๋ามโดยรีบ บัดนี้เฮาจักฟีกอำลา ต้านตังหลายมวลหมู่ จักเข้าสู่ป่าไม้ ไปบวชเป๋นฤๅษี ต้านตังหลายจุ่งเอากั๋นอยู่ดีนี้เต๊อะ เจ้าป้อจะฮ้องไห้ลอตี้อก ละกำตุ๊กข์เสียจะใจ๋ จุ่งจื้นได้ใจ๋มาเต๊อะ กั๋นว่าต๋นแก้วสุตสมกล่าวแล้ว ก็หื้อป๋งเกศแก้วยังผมบนหัว แล้วก็หื้อหามายังอัฐบริขาร อันย้อมฝาดมาตะลง แล้วก็ถือเอาวีและน้ำเต้า ตังไม้เต๊าและขจมหัว ตังกระเจ๊าและขอเกี่ยวลูกไม้ ครบเครื่องใจ๊ฤๅษี บริขารมีพร้อมแล้ว ก็กากาดแก้วลงจากผาสาทหอคำ หนีออกจากเมืองกว้างนครใจ๋ ก็หนีไปโดยต๋นเองเดี่ยว เข้าสู่ไพรเขียวป่ากว้าง หวังจักไปอยู่สร้างเมตต๋า บวชเป๋นฤๅษีในป่าก็มีแล ยามนั้นฝูงเสนาอามาตย์ และนางราชเตวีกับลูกลักราชตังสองนะ ก็จวนกั๋นหนีไปต๋ามพญาสุตสม ก็ปากั๋นออกบวชเป๋นฤๅษีจุคนคนก็มีแล มหาสัตโต ส่วนว่ามหาสัตว์เจ้าสุตสม ก็ไปบวชเป๋นฤๅษีอยู่ในอาวาสป่าหิมพานต์ จ๋ำเริญพรหมวิหารตังสี่ ฮู้แจ้งถ้วนถี่เมตต๋าภาวนา จ๋ำเริญไปใจ๋ใจ๋ บ่หื้อขาด กระเตียมกระตำเปียรมากกว้าง ก็ได้ปฐมฌานวิตกวิจารภาวนาหมาย มีวิสุกายเกิดขึ้น อุเปกขาปารมีญาณ ก็ได้แล้วยังกุศลแก้วอภิญญา ตุติยฌาน ตติยฌาน แม่นจักดำดินบินบน ก็ได้ลัดมือเดียว ก็อยู่สั่งสอนยังปริวารแห่งต๋น หื้อเขาได้กระตำบุญเสพสร้าง อย่าได้ประมาทด้วยก๋านบุญ มีใจ๋อ่อนน้อมภาว นากระตำเปียรไปบ่ขาดก็มีแล สัตถา อิมัง ธัมมเตสนัง อาหาริ ตั๋วพระพุทธเจ้าได้เตสน์เตสนาธรรมดวงนี้แล้ว พระก็จุมนุมมายังจาตกะอันนี้ว่าดังนี้ อันว่านางวิมาลาเตวีอันเป๋นแม่แห่งพญาสุตสม วันนั้นคือหากมาได้นางสรีมหามายาเตวีในกาละบัดนี้แล อันว่าพญาพรหมทัตราจา วันนั้นหากมาได้พญาสรีสุทโธทนะ ต๋นเป๋นป้อแห่งพระตถาคตะในกาละบัดนี้แล นางจันตะเตวีอันเกยร่วมข้างพญาสุตสม วันนั้นคือหากมาได้นางยโสธราปิมปางามแง่ ต๋นเป๋นแม่เจ้าราหุลเถร ในกาละบัดนี้แล ส่วนเจ้าราชบุตรต๋นปี้ จื้อว่าเจ้าโสภานี วันนั้นคือหากมาได้มหาสารีบุตรเถร ในกาละบัดนี้แล อันว่าเจ้า ราชบุตรต๋นผู้น้องจื้อว่าโสมทัตกุมาร วันนั้นคือหากมาได้มหาอานันทะเถรในกาละบัดนี้แล อันว่าแม่นมผู้ฉลาด เรียกเจ้าโสมทัตกุมาร วันนั้นคือหากมาได้นางขุททกะ ขุททะเถรีในกาละบัดนี้แล กุตตะอำมาตย์อันฮู้จักกองอันฮักษาของต๊าวพญา วันนั้นคือหากมาได้มหาโมคคัลลานะเถรบัดนี้แล พญาอินตาวันนั้นหากมาได้อนุรุทธเถรบัดนี้แล เสสาอันว่าโยธาตังหลาย วันนั้นคือหากมาได้ปริษัทสี่จ๋ำปวก คือว่าภิกขุ ภิกขุณี อุปาสกะ อุปาสิกาตังหลายในกาละบัดนี้แล สุตตะโสโม อันว่ามหาสัตว์เจ้าต๋นจื้อว่าพญาสุตตะโสมวันนั้น บ่ใจ้ปุคคละผู้ใดเลย คือหากมาได้พระตถาคตะต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสามในกาละบัดนี้แล ตุมเห ภวันตา ต้านตังหลายได้ฟังแล้วก็จุ่งจ๋ำจื้อไว้ แล้วก็จวนกั๋นบำเพ็งปารมีธรรมไปอยู่ใจ๋ๆ ก็เตี้ยงว่าจักได้หันพระเจ้าฟ้าอริยเมตไตรต๋น จักลงมาเป๋นพระในโลกปายหน้า นั้นบ่อย่าจะแลนา สุตตะโสโม นิฏฐิโต ขีญา อันเตสนาธรรมดวงจื้อว่าสุตตะโสม อันบำเพ็งเนกขัมมะปารมีของโพธิสัตว์เจ้าในวันนั้น ก็บังคมสมเร็จเสด็จ ต้านปี้น้องศรัทธาพุทธบริษัทตังหลาย จุผู้นายคน ก็ได้ฟังพระธรรมเตสนา ผูกตี้จื้อว่าสุตตะโสม อันเป๋นธรรมจะต๋าปี๋เกิดปี๋สุดท้ายของโพธิสัตว์เจ้า ในธรรมจะต๋าปี๋เกิดของแต่ละท่าน แต่ละคน ก็เป๋นปี๋ตี้ 12 อันจื้อว่าสุตตะโสม ในธรรมจะต๋าปี๋นั้น ต้านตังหลายก็ได้ฟังไปเป๋นตี้บัวระมวลครบ 12 ผูก อันศุกร์ต่อไปนั้นจะได้เอาธรรมเยื่องนึ่งเยื่องใด มาเตสน์เตสนาหื้อต้านตังหลายได้ยินได้ฟังแถม ก็หื้อติดต๋ามในรายก๋านเสียงธรรมแสงอรุณในวันศุกร์หน้าต่อไปแถม ก๋านทำบุญฟังพระธรรมเตสนาก็เหมือนตี้ยังได้อู้ได้จ๋า ได้บอกได้กล่าว ได้ป่าวได้แหนหื้อศรัทธาเฮาต้านตังหลายได้ฟังมาโดยตลอด ก็ว่าหื้อต้านตังหลายนำไปก้อนใก๊ประยุกต์ใจ๊กับจีวิตประจ๋ำวันของใผของมัน เพราะว่าก๋านใจ๊จีวิตประจ๋ำวันของแต่ละท่านมันบ่เหมือนกั๋น บางพ่องก็ตุ๊กข์ บางพ่องก็จ๋น บางคนก็บอกปอฮ้ายปอดี บางคนก็มั่งมีล้นหลาม จักกิ๋นอันใดก็อุปถะดั่งใจ๋ บางคนนี่จะกิ๋นอะหยังแต่ละอย่างนี่กึ๊ด กึ๊ด บ่ใจ้กึ๊ดกำเดียว กึ๊ดแล้วกึ๊ดแถม ว่าจักเยียะจาใด จักอยู่ได้ในโลกนี้ เฮามีเต้าเอี้ย ถ้าไปกิ๋นเหียเสี้ยง มันก็จะหมด บ่เหลือมันหยังสักอย่าง เยียะจาใด จะหื้อมันมีอยู่ กึ๊ดแล้วกึ๊ดแถม บางคนบ่ต้องกึ๊ดหยัง มีเต้าใดก็กิ๋นไปเต้าอั้น กิ๋นไปเต้าอั้น เพราะหยัง ก็เพราะว่ามันมีอยู่แล้ว อุปาทะดังใจ๋แล้ว เฮาก็กิ๋นไปต๋ามนั้น ต๋ามตี้มันมีอยู่ ต๋ามตี้ความอุปาทะดังใจ๋ของเฮาต้านตังหลาย มีอยู่เต้าใดก็กิ๋นไปต๋ามเรื่องต๋ามราวตี้เฮาต้านตังหลายจะทำได้ อันนี้เป๋นวิถีจีวิตของแต่ละต้านแต่ละคน ตุ๊เจ้าเฮาก็เหมือนกั๋น บางต๋นมีลูกศิษย์ลูกหามาป้ำเรินผ่อกอยดูแล บางรูปบางต๋นก็อยู่ต๋นเดียว บ่มีลูกศิษย์ลูกหามาผ่อกอยดูแล บ่มีใผมาป้ำเริน บ่มีใผมาอุปัฏฐาก อันนี้ก็ต๋ามแต่กรรมของแต่ละต้าน ตี้ได้กระทำกั๋นมา เพราะว่าตี้เฮาประสบปบอยู่ในขณะเนี้ย มันเป๋นก๋านกระทำของเฮาในอดีต อดีตคือตี้เวลาตี้ล่วงเลยมาแล้ว เฮาทำจาใดไว้ มันก็จะได้ในจาติปัจจุบัน ถ้าเฮาใค่ฮู้ว่า ต่อไปปายหน้าเนี่ย ตั้งแต่วันพูกเป๋นต้นไปเนี่ย เฮาจักเป๋นจาใด ก็หื้อต้านตังหลายผ่อเอาในวันนี้ ว่าเฮากระทำดีกี่ส่วน กระทำบ่ดีกี่ส่วน มันจะ เปิ้นฮ้องว่า มันจะส่องหื้อฮู้หื้อหัน ถ้าเฮาทำวันนี้ดี วันพูกมันก็จะต้องดี เฮาทำวันนี้บ่ดี วันพูกมันก็จะต้องบ่ดี โบราณจึงว่า ทำกรรมอันใดไว้ ย่อมได้ฮับผลอันนั้น วันนี้เฮาปลูกบ่าเต้า ปลูกบ่าแตง วันพูกวันฮือก็จะเป๋นบ่าเต้าบ่าแตงนะ งอกเงยออกมาจากดินตี้เฮาปลูกไว้ เมื่อใดเฮาปลูกเม็ดถั่วเม็ดงา เมื่อนั้นเม็ดถั่วเม็ดงาก็จะงอกขึ้นมาจากแผ่นดินตี้เฮาปลูกไว้ ปลูกบ่าเต้าบ่าแตง มันตึงบ่เป๋นบ่าป๊าวบ่าโอ มันก็จะเป๋นบ่าเต้าบ่าแตงอย่างเก่านั้นน่ะ มันบ่เป๋นบ่าป๊าวบ่าโอ ดังนั้น ก๋านตี้เฮาจะเป๋นเจื้อใดในอนาคต ก็หื้อทำวันนี้ ผ่อเอาวันนี้ เฮาใค่อยู่ดีมีสุข ก็หื้อทำวันนี้หื้อดีตี้สุด ทำวันนี้หื้อดีตี้สุด แล้วในโอกาสข้างหน้านั้น เฮาจะได้สุขสบาย ใผใค่สุขสบายในสมัยหน้า ในจาติหน้า ในวันเวลาข้างหน้านั้น ก็หื้อผ่อเอาในสมัยนี้ ว่าเฮาทำเจื้อใด แล้วสมัยหน้ามันจะเป๋นเจื้อใดแถม จาอี้เป๋นต้น ตะกี้ตุ๊ลุงยองได้เตสน์เตสนาธรรม อันเป๋นธรรมะบรรยายหื้อเฮาต้านตังหลายได้ฟัง เปิ้นก็อู้เถิงเรื่องข่าวสารงานบุญต่างๆ ไปแล้ว ว่าวันใดมีงานตี้ไหนตังใดพ่อง ก็จะได้เอามาย้ำหื้อต้านตังหลายได้ยินได้ฟังแหมรอบนึ่ง วันนี้วันศุกร์ตี้ 26 ปี้น้องตำบลแม่ฮ้อยเงิน ใผอยู่ใก้ก็ไปฮ่วมทำบุญตวยกั๋นเน่อ วันนี้เปิ้นจะทำบุญเปิดกาดฮอมฮัก ตี้วัดถาวรรังสีม่วงโตน เปิ้นปรับปรุง แป๋งหลังคาแถมใหม่ รื้ออันเก่าออกหมด อันเป๋นไม้เป๋นหยังปวกกิ๋น พอต้านพระครูถาวรรัตนรังสีตุ๊เจ้าหลวง ก็ได้วางแผนกับคณะกรรมการว่า เดือนจี๋ปี๋ใหม่เฮาจะแห่ไม้ก๊ำกู้ปี๋กู้ปี๋ ปี๋นี้เฮาใค่ได้เหล็กเอามาแป๋งกาด เฮาจึงไปซื้อเหล็กมา มาแป๋งเป๋นง่าม เอามาออกมาเชื่อมเป๋นง่ามเป๋นง่าม แล้วหื้อศรัทธาได้ปู๋จา เอามาเป๋นไม้ก๊ำสลี ปากั๋นตั้งขบวนแห่เมื่อปี๋ใหม่ละ แล้วก็เอาไปก๊ำไม้สลีไว้ เมื่อได้เวลาอันควร ต้านพระครูกับลูกศิษย์ลูกหาก็เอาเหล็กนะออกมาบริหาร เอามาแป๋งขื่อ แป๋งแป แป๋งกาบ แป๋งกลอน แป๋งเสา แป๋งเจน เจนฝา เพราะมันมีห้องอยู่สองสามห้อง เรียบร้อยละ วันนี้เปิ้นจะได้ทำบุญเมื่องายวันเนี้ย ใผอยู่ใก้ก็ไปทำบุญตวยเปิ้นเน่อ แล้วก็วันตี้ 12 วันอาทิตย์ตี้ 12 กรกฎาคม ตี้วัดห้วยงูใน เปิ้นจะทำบุญยกยอดฉัตรเจดีย์ ยอดฉัตรพระธาตุเนี่ย ก๋านทำบุญบรรจุพระธาตุเจดีย์ก็ดี ก๋านทำบุญยกฉัตรก็ดีเนี่ย มันมีอานิสงส์กว้างขวางต้านตังหลาย บ่าฮ้ายบ่าดีเนี่ย เปิ้นยกไป สมมุติว่ายกไปอย่างตะวาเนี่ย วันนี้เฮามีสตางค์นะ ขอปลดลงมากำเต๊อะ ตะวามาบ่ตัน จะหื้อ 500,000 ขอต้านเจ้าอาวาสกับกรรมก๋านปลดยอดฉัตรลงมากำ แล้วเฮาจะยกขึ้นหื้อใหม่นะ เฮาจะหื้อ 500,000 มันมีใผเยียะ ยกเตื้อเดียว เอาจ๋นมันลุหลังปังเปไป เพราะฉะนั้น วัดนึ่งก็จะมีพระธาตุเจดีย์เหียองค์นึ่ง ยกเว้นพระอารามหลวงหรือวัดอื่นๆ ตี้เปิ้นปกสร้างห้างแป๋งมาหลายๆ เจดีย์ ต๋ามฮีตตี้เปิ้นได้ทำกั๋นมา อย่างวัดสวนดอกเนี่ย มีนักมีหลายเจดีย์ แล้วก็มีกู่แวดหั้นเนี่ย เปิ้นก็ยกฉัตร ใส่ฉัตร แต่ว่าพระธาตุเจดีย์ตี้วัดห้วยงูในเนี่ย คุณกนกพิชชัยนา พร้อมกับด้วยผู้มีจิตศรัทธาเนี่ย ต้านพระครูศรีรัตนคุณเนี่ย ปากั๋นไปประสานงานกับหลายฝ่าย กับต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ปารมีเติงกั๋นก็ได้ฮับเมตต๋าธรรมจากศิษย์หลวงปู่พระพรหมมงคล โดยเฉพาะครอบครัวกิ่วแก้วเนี่ย ได้ไปจ้วยเหลือเฟือฟายปกสร้างห้างแป๋ง ก่อธาตุใหม่กวมธาตุเก่าไว้แถม ก็จะได้ยกฉัตรในวันอาทิตย์ตี้ 12 เนี่ย เมื่องาย ใผบ่ติดภารกิจก๋านงานอันใดอยู่ตังป๊าวตังฝางเจียงดาว แล้วก็ตังเวียงแหง ตังแม่อาย ไชยปราการ ไปตวยกั๋นเน่อ วันตี้ 12 วันอาทิตย์ พิธีก็จะเริ่มปุ๊บ 9 โมงป๋าย แต่เฮาไปก่อนนี้ได้เปรียบ เอาโฮงทานไปตวย ไปตั้งโฮงทาน แล้วก็ อะหยังก็ ไปผูกผ้าแพรยอดฉัตร ไปปิดทองคำเปียวยอดฉัตร เฮาไปก่อนนี่ เมื่อเปิ้นยังบ่ได้เริ่มพิธีตี้นี่ มันดูต่าง ศรัทธาตังหลาย ถ้าพิธีเริ่มแล้วนี่ โอ้ บ่าฮ้ายบ่าดี บ่ได้เข้าไปในมณฑลพิธีราชวัตร คนมันหลาย ผู้มีเกียรติก็นัก คนมีสตางค์ก็หลาย บ่าฮ้ายบ่ดี บ่ได้เข้า เข้าบ่ถอง เฮาไปก่อนนี่สบาย เปิ้นเปิดโอกาสเฮาก็ปะ ผูกผ้าแพร ปิดทองคำเปียวตี้ยอดฉัตร เมื่อได้เวลาเปิ้นก็จะทำพิธีในมณฑลพิธีของเปิ้น เฮานี่ไปก่อนได้ก่อน อย่างต้านอาจ๋ารย์พระครูอภิวัฒน์ว่า ลุกเจ๊ากิ๋นผักตังป๋าย ลุกขวายกิ๋นผักตังเก๊า เฮาไปก่อนนี่เฮาสบายละ กิ๋นผักตังป๋าย ได้ก่อนเปิ้นก่อน ดังนั้นก็เจิญจวนเน่อ วันตี้ 12 ก็ทีนี้วันตี้ 21 แถมกำ ข่าวสารงานบุญนี่ วันตี้ 21 วันอังคารตี้ 21 นี่ เปิ้นจะมีก๋านตานเตียนตี้บนดอยอินทนนท์ ตานเตียนตี้บนดอยอินทนนท์ ถามว่าตานหื้อใผ แต่วันนั้นอู้จ๋ากั๋นตี้สถาบันธรรมาภิวัฒน์ว่าจะตานเป๋นเจ็ดเป๋นแปดเล่ม หลายต๋นหลายองค์หลายต้านก็หื้อข้อคิดว่า มันอยู่หนไก๋ไปหนยาก บ่ใจ้ว่าขนลงรถแล้วก็จะตั้งได้เลย มันเตียวไก๋ เตียวไก๋ก็เพราะว่าตี้จอดรถมันอยู่ตี้นึ่ง แล้วก็สถานตี้ตี้เฮาจะทำพิธีมันอยู่แหมตี้ มันเป๋นตี้ลิ่งตี้จ๊วย ตี้ห้วยตี้ดอย มันบ่ใจ้ตี้ราบตี้เปียงเหมือนตังลุ่ม ก็เอาสักห้าเล่มก็ดีละ สี่เล่มนั้นเอาตานไว้กับอำเภอแม่แจ่ม อำเภอจอมตอง อำเภอดอยหล่อ อำเภอแม่วาง อำเภอถลัดถัดใก้ตี้แวดเวียนวัด อยู่เต็มดอยอินทนนท์นั่น เออ แล้วแถมเล่มเฮาเอาไปไหน ก็อย่างตี้ตุ๊ลุงยองบอกตะกี้ แถมเล่มนั่นก็จะเอาตานไว้กับมหาธาตุเจดีย์บนหั้นน่ะ จะเอาไว้ปู๋จมปู๋จาพระแก้วเจ้าตังสามประก๋าน แล้วก็มหาเจติยะเจ้าตังสององค์ตี้สร้างไว้ก่อนแล้ว เมื่อตานเตียนแล้วเสร็จ ก็จ้วยกั๋น ติ้วปูนคน คนคุ คนคุ เอาไปเทฐานราก เพราะว่าเปิ้นจะแป๋งพระธาตุเจ้าองค์ตี้สาม จะสร้างไว้บนดอยอินทนนท์นั่น ดังนั้นก็ห่อเข้าไปเน่อต้านตังหลาย ห่อเข้าไป ตุ๊เจ้าก็ห่อไป ศรัทธาก็ห่อไป แต่จะไปห่อก้าตั๋วเก่า ขอห่อไปเผื่อคนอื่นแถม อย่างน้อยของเฮาตี้จะกิ๋นห่อนึ่ง แล้วก็เอาไปเผื่อคนอื่นสามห่อ ขอได้คนละสี่ห่อ สี่ห่อปอละตี้จะไปหั้นน่ะ ใผจะเป๋นเจ้าภาพน้ำก็เอาไปตวย ตุ๊เจ้าพระเณรเนาะก็เหมือนกั๋น ห่อเข้าของใผของมันไป ได้เวลาก็จะเตจุ่มนุม ตุ๊เจ้าก็ฉันไป ศรัทธาก็กิ๋นกั๋นไป กิ๋นแบบสบายๆ ตี้อู้กั๋นตะวันนั้นว่าเฮาจะบ่มีเสื่อสาดอาสนะอะหยังสักอย่าง ก็จะเอาต๋ามบริบทของบนดอย ก็คือ เปิ้นละเมอเตห่อเข้ากั๋นเป๋นตี้เป๋นตี้ เออ เฮานั่งปื๊นบ่ได้ ก็ไปเซาะนั่งตี้มันมีอะหยังก็ มีตี้นั่ง เพราะว่าบ่จัดเก้าอี้ไว้ ก็จะนั่งกั๋นไปต๋ามนั้น ยกเว้นพระสงฆ์พิธี ผู้เฒ่าผู้แก่ก็จะจัดเก้าอี้หื้อหน้อยนึ่ง นอกนั้นก็นั่งเปื้อละเมอกั๋นไป นั่งเป๋นจ๊อกก้อจ๊อกก๊อก ตุ๊ลุงพระครูวัดอะหยังก็ ป่าตาด เปิ้นว่าวันนั้นเฮาจะนั่งอย่างนกยางลงก๋างต้งนั่นนะ นั่งอย่างนกยางลงก๋างต้ง ต้านตังหลายนึกผ่อ นกยางลงก๋างต้ง มันก็อยู่ของใผของมันนะ บางตั๋วก็อยู่บนคันนา บางตั๋วก็อยู่ลุ่ม บางตั๋วก็เตียวขึ้นเตียวล่อง เออ วันนั้นก็จะใจ๊วิธีเดียวกั๋น ใผจะเตียวก็เตียวไป ใผจะนั่งก็นั่งไป แต่ว่าเมื่อทำพิธีนะก็นั่งตวยกั๋นเป๋นหมู่เป๋นจุม ทำกั๋นไป อันนี้คือวันตี้ 21 เออ แล้วก็ยื้อไปแถม ยื้อไปแถม ยื้อไปแถม วันอังคารตี้ 21 ยื้อไปแหมวันก็ปู๊นน่ะ ต้านตังหลาย วันตี้ 30 กรกฎาคม เป๋นวันประเพณีสรงน้ำพระเจ้าสี่สองเมืองตี้บนดอยนางแก้ว เฮาต้านตังหลายได้ฮับเมตตาธรรมจากหลวงปู่พระครูพิสารนครกิจ หลวงปู่พระสุนทรปริยัติวิธาน ถ้าอู้สมณศักดิ์ ไอ้ต้านตังหลายบ่ฮู้จัก ถ้าอู้ว่าหลวงปู่มหาทรัพย์นรินโทนี่ คนฮู้จักหมด เปิ้นได้มีสมณเมตตาแป๋งศาลา เอาพระเจ้าไปตั้งไว้หั้น แล้วปะกั๋นใส่จื้อว่าพระเจ้าสี่สองเมือง ตุ๊ลุงหนอมวัดแสนฝาง ซึ่งเป๋นจาวเจียงของ ได้สร้างพระเจ้านี้ตี้วัดแสนฝาง หลวงปู่ หลวงปู่พระครูมงคล ศรีละวงศ์ อดีตเจ้าคณะอำเภอดอยสะเก็ด ต่อมาเป๋นพระเทพวิสุทธิคุณ แล้วก็ละสังขารไปหมดละ หมู่นี้ เหลือก้าลูกศิษย์ลูกหาได้ปฏิบัติปัดปู๋พระเจ้าสี่สองเมือง แล้วปากั๋นไปสร้างพระธาตุสี่สองเมือง ในแต่ละปี๋ละปี๋ก็จัดงานประเพณีสรงน้ำเถิงพระเจ้าพระธาตุแต่ละปี๋นะ ก็จะจัดกั๋นในวันตี้ 30 เมื่องาย ตุ๊เจ้าไปสูตรโยโก๋ฮ้องเป๋นประเพณีตวยกั๋นในวันนั้น ก็เจิญจวนเฮาต้านตังหลายเน่อ แล้วก็ วันนั้นไปตี้สถาบันธรรมาภิวัฒน์ หลายต้านฟังอาตมาภาพออกอากาศว่าจะปกสร้างห้างแป๋งโฮงครัว ตี้สำนักสงฆ์เทพนิมิตรบ้านเปียน หมู่ตี้ 2 ตำบลเทพเสด็จ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ ก็มีคุณสุพรวัฒน์ ตุลาการบ้านเปียน เปิ้นบริจาคมา 1,500 บาท แล้วก็ป้านิตยา ธนูจันทร์ และคณะศิษย์ บ้านม่วงโตนใต้ บริจาคมาเป๋นเบื้องต้น 13,100 บาท แล้ววันนั้นมีป้อหมออินทร์ แม่จงดี เชื้อกันทา อำเภอฝาง ว่าอันนี้ใส่ซองนี่ 500 บาท เอาฮอมตุ๊ลุงแป๋งโฮงครัวเน่อ ตี้บ้านเปียน ก็อนุโมทนาเน่อ ก็มีแม่สมพัฒน์ เต่าใจ บ้านขุนลาว จังหวัดเจียงฮาย ร่วมทำบุญมาแถม 200 บาท แม่บุญเทียม ใจแก้ว บ้านต้าขาวน้อย จังหวัดลำปาง แถม 100 บาท แล้วก็ตะวาวันซืนปากั๋นไป จวนกั๋นไปเทปื๊น ป้อน้อยทอง แม่วิไล ยิ่งโยชน์ บ้านต้าทราย ฮอมมาแถม 500 บาท ก็อนุโมทนาเน่อ ตะวาเอาแผ่นเมทัลชีทขึ้นไปหื้อสล่า หื้อช่าง ช่างก็ว่าวันเนี้ยจะใส่กาบใส่ก๋อนหื้อแล้ว แล้วก็จะมุง ได้เต้าใดก็ว่ากั๋นไปเต้าอั้นก่อน ก็อนุโมทนากับทุกท่านเน่อตี้ฮ่วมทำบุญสุนตานตวยกั๋น ปกสร้างห้างแป๋งเนาะ แป๋งหั้นหั้นนี่นี่ แล้วก็เอาต๋ามก๋ำลังทรัพย์ของต้านตังหลาย มีนักก็ฮอมไปนัก มีน้อยก็ฮอมไปน้อย มีเฮาก็ยกมืออนุโมทนาสาธุกับเปิ้นตี้มีสตางค์หื้อฮอมกั๋น ปกสร้างห้างแป๋งหั้นหั้นนี่นี่ ก็ว่ากั๋นไป ตะกี้อู้เถิงเรื่องไปตานเตียนตี้ดอยอินทนนท์ แล้วก็จะไปแถมหลายตี้อยู่เน่อต้านตังหลาย ตี้จะไปตานเตียนนะ ไปอีสานแถม ไปไหนแถม ก็ลองฟังข่าวสารงานบุญ วัดไหนตี้เปิ้นหล่อ เฮาก็ไปทำบุญตวยกั๋นหั้น ไปใก้ไปไก๋บ่ว่า แล้วก็ตี้ห้วยงูในแถม ตี้ห้วยงูในก็วันตี้ 12 ตี้ว่าเนี่ย ก็จะลวดตานเตียนตวย จะลวดตานเตียนตวย แล้วก็มันใก้เข้าพรรษาแล้วเนาะ วันตี้ 12 ละ แล้วก็ 21 แถม ก็จะตานสายใต้ 12 นี่จะตานสายเหนือ ส่วนอื่นๆ เฮาก็ตานไปต๋ามนั้นตี้เฮาจะไปได้ ก็วันนี้ได้เตสน์เตสนาและได้อู้จ๋ากับต้านตังหลายมาเป๋นเวลาอยู่ 54 นาทีละ เวลาตี้เหลือก็จะเปิดสายหื้อต้านตังหลาย ได้อู้ได้จ๋า ได้รายงานผลก๋านฮับฟังว่าฟังจากตี้ไหนตางใด แล้วก็มีความคืบหน้าข่าวสารงานบุญอะหยังพ่อง ตี้อาตมาภาพอู้ไปบ่เข้าใจ๋กา หรือว่ามันบ่ครบถ้วนขบวนก๋านต๋ามตี้ตุ๊เจ้าต๋นอื่นเปิ้นประชาสัมพันธ์กา ก็เอิ้นข่าวเป่าแหน่กั๋นมาได้เน่อ 0817964608 0817964608 โทรมาอู้มาจ๋า มารายงานผลก๋านฮับฟัง ตางฝางนี่บ่ได้ยินอะ อย่างตี้ตุ๊ลุงยองว่าตะกี้ เปิ้นเปิดสถานีวิทยุขวาย แล้วก็ นอกจากฟังตางเฟซ ตางไลน์ ตางยูทูบ อันนี้ได้ยินอยู่ แต่ตี้อื่นนี่ ตางเวียงป่าเป้าก็ ตางอย่างนี้ก็ได้ยินหมด อ้าว สายแรก ว่ายาย ยายพร นมัสการครับครู เออ ฝนตกก่อนี่ ฝนตกก่อ อันนี้ฝนอันนี้นะ โอ้ 2-3 วันนะฝนบ่ตกนะ เด้อ 2-3 วันละ มันร้อนนะ คือว่า เมื่อวานก็ว่า เออ เปิดพัดลมอะ เออ เปิดพัดลมวันค่ำ เจ้า โอ้ เมื่อคืนก็เปิดอะ คืนก็เปิด เมื่อวันก็เปิด เออ มันฮ้อนอย่างนี้แหละ ลงน้ำห้วยก่ะ ฮะ ลงอยู่น้ำห้วยมันตึงบ่ฮ้อน มีห้วยอะ มีแต่น้ำเหมือง น้ำเหมืองหน้าบ้านเนี่ย เออ เออ ยินดีเน่อ เออ เอาค่อย ฝนตกวันน่ะ เออ ฝนตกตึงวัน ตกน้อยตกนัก เออ เอา ว่ามาค่ำ เออ ว่ามาค่ำก็ตกกำ มันบ่ได้ มันบ่ตกอะ มัน เดี๋ยวมันก็ตกอะ เออ ฟังแล้วมาพักนี่ล่ะ อันลุงยองอะ อ๋อ อ้าว เออ ยินดีเน่อ ยินดีเน่อ เจ้า เออ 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 อ้าว ยายพร ยายพรนี่เป๋นสายแรกของตุ๊เจ้าทุกต๋น ตี้ออกรายก๋าน เพราะว่ายายพรนี่จะมีจื้อตุ๊เจ้ากู้ต๋นกู้ต๋นตี้เปิ้นออกรายก๋าน ยายพรจะโทรเป๋นสายแรก ตึงหมู่ตึงมวล มาหื้อดีใผบ่ตัน ยายพร อ้าว 0817964608 เหลือเวลาแถม 2 นาที หื้อต้านตังหลายได้โทรมาอู้มาจ๋ารายงานผลก๋านฮับฟัง ตังลำปาง ตังเจียงฮายว่าจาใด ลำปางนี่ตังวังเหนือ ตังอำเภอเมือง ก็จะฟังกั๋นตลอด ฟังกั๋นตลอด แล้วก็บ่ฮู้ว่าวันนี้สถานีวัดบรรพตสถิต จะเกาะสัญญาณรายก๋านไปออกตังปู๊นก่อ เพราะว่าแต่ละแห่งนั้นมันบ่เหมือนกั๋น ศรัทธาตังหลาย บางเตื้อสถานีดี ไฟฟ้าดับ บางเตื้อไฟฟ้าดับ ไฟฟ้าดี สถานีบ่ดี อี้ก็มี มันลุไปต๋ามก๋าลต๋ามเวลา มันต้องซ่อมต้องหยังกั๋น เจริญปอนแม่อุ๊ยอิน ชัยอุด ตะเมิงฝนตกก่อแม่ อ๋อ เนี่ย พอขึ้นไปตังหลายดอยมันมืดอึมครึมอะ อ๋อ ห้วยฮ่องไคร้บ่ตกเนาะ แต่ว่าตก เออ วันนี้ก็อึมครึมมาก็ มัวองจุ้งมาดอยไปหมด มันตกกรุงเทพฯ ตั้งนัก ตกก็ดีละ ตกกรุงเทพฯ ไปพ่อง โอ้ มันฮ้อนกรุงเทพฯ ลูกอยู่กรุงเทพฯ ว่าฝนตกหาใหญ่ขนาดนี้ อ๋อ เออ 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 ดีละ ดีละ เออ เป๋นก๋ำลังใจ๋ตุ๊ลุงเนาะ เออ เออ เจ้า เจริญปอนแม่น้อยกาดนัด ฮัลโหล เออ ดักแสบไป อ้าว 1194 เจริญปอน พรรษาเจ้า เออ จั่งใดพ่อง ลำปางฝนตกไหม เม็ดสักเม็ด เจ้า มีสักเม็ด เจ้า โอ้ อย่างนั้นล้ำเหลือก้อย ฮ้อนวืดๆ มันนี่ลำตก อ๋อ เออ แต่ว่าตก วันนี้แหมสักกำก็ได้ตกอะมะ เออ ดีแต่เนาะ เออ เออ แต่ตกล้ำลงไปกำใจ๋ดีนะ ก็ปลูกลูกฟังยังบ่งาม เออ นะ ตกล้ำไปมันเต็มบัดนี้ เจ้า เจ้า อ้าว ยินดีเน่อ เจ้า สวัสดี ยินดี ยินดี เจ้า ยินดี ยินดี เจ้า เจ้า ไปสาเจ้า เออ เออ อ้าว ใจ๊เวลามาครบถ้วนขบวนก๋าน 1 ชั่วโมงเต๋มแล้ว ศรัทธาตังหลาย จะได้นำรายก๋านนี้จากต้านตังหลายไปก่อนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง